إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭވެސް ކުރިއަށް މި ގެންދެވެނީ އަޅުގަނޑުމެން ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ ކުރިއަށް ގެންދާ އުޞޫލުލް އީމާން ނުވަތަ އީމާންކަމުގެ އަސްލުތަކާ ބެހޭ ޙަދީޘް ސިލްސިލާގެ ތެރެއިން ސިލްސިލާއެއް. މިރޭ މިވަނީ އެ ޙަދީޘް ފޮތުގެ 26 ވަނަ ޙަދީޘް. އެ ޙަދީޘްގަ އައިސްފާ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަތުމާ ބެހޭ ޙަދީޘް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފާވޭ، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ينزل ربنا إلى السماء الدنيا كل ليلة حين يبقى ثلث الليل الآخر. އަހަރެމެންގެ ވެރި ރައްބު، އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ކޮންމެ ރެއެއްގާވެސް އެރެއެއްގެ ތިންބައިކޮށްފަ ފަހުބައިގާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވައި. ރޭގެ ތިންބައިކުޅަ ފަހުބައިގާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވަޑައިގަންނަވައި. އެއީ ކޮންމެ ރެއަކުވެސް. فيقول، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިބާ ވޮޑިގަންނަވާ ވަޙީ ކުރައްވައި، من يدعوني فأستجيب له، ކާކުހޭ ތިމަން އިލާހަށް ދުޢާ ދަންނަވަނީ؟ ތިމަން އިލާހުގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވަނީ ކާކު ހެއްޔޭ؟ ފަހެ ތިމަން އިލާހު އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާ ހުށީމު. من يسألني فأعطيه، ކާކު ހެއްޔޭ ތިމަން އިލާހުގެ ޙަޟްރަތުން ކަމަކަށް އެދި ދަންނަވަނީ؟ ކާކު ހެއްޔޭ ތިމަން އިލާހުގެ ޙަޟްރަތުން ކަމަކަށް އެދި ދަންނަވަނީ؟ فأعطيه، ތިމަން އިލާހު އެމީހަކަށް އެ ދަންނަވާ ކަމެއް ދެއްވާ ހުށީމެ. من يستغفرني فأغفر له، ކާކު ހެއްޔޭ، ކޮން އަޅެއް ހެއްޔޭ ތިމަން އިލާހުގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވަނީ؟ فأستغفر له، ފަހެ ތިމަން އިލާހު އެ އަޅަކު އެ ދަންނަވާ ކަމެއް ފުއްސަވާ ދެއްވާ ހުށީމެ، އޭނަގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ހުށީމެ. މި ޙަދީޘަކީ މުއްތަފަޤުން ޢަލައިހި ޙަދީޘެއް. މުއްތަފަޤުން ޢަލައިހި ޙަދީޘަކީ ޞަޙީޙު މުސްލިމްގަޔާ އަދި ޞަޙީޙު ބުޚާރީގަ އިމާމް މުސްލިމް އަދި އަލްއިމާމް ބުޚާރީ ދެބޭފުޅުން ރިވާ ކުރައްވާފައިވާ ޙަދީޘް. އެފަދަ ޙަދީޘްތަކަށް މި ކިޔަނީ މުއްތަފަޤުން ޢަލައިހި. އެހެން މި ޙަދީޘް ރިވާ ކުރައްވާފައިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު، އެކަލޭފާނުގެ ފުރިހަމަ ނަންފުޅަކީ ޢަބްދުއްރަޙްމާން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅުގަ ބަޔާން އެ ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރެއެއްގާވެސް ރޭގަނޑުގެ ފަހުބައިގަ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން ކޮން އަޅެއްތޯ، ކޮން ބައެއްތޯ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދަންނަވަނީ؟ އަދި އެފަދަ އަޅުން އެ ދަންނަވާ ކަންތައްތައް ފުއްސަވާ ދެއްވާ، އެމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އަދި އެ އެދޭ ކަންތައްތައް ފަހިކޮށްދެއްވާ ކަމުގަ ﷲ ގެ ރަސޫލާ އެ ބަޔާން ކުރައްވަނީ. އެހެން ޙަދީޘެއްގަ، އެހެން ރިވާޔަތެއްގަ އައިސްފާވޭ، حين يبقى نصف الليل الآخر، ރޭގަނޑުގެ ދެބައިން ފަހުބައިގަ ކަމަށް. އެހެން ނަމަވެސް ގިނަ ޙަދީޘްތަކުގަ ވާރިދުވެގެން އައިސްފާވަނީ ރޭގަނޑުގެ ތިންބައިން ފަހުބައި ކަމުގަ. އެހެން ރޭގަނޑު ތިންބަޔަށް ބަހާލީމަ އޭގެ އެންމެ ފަހުބައި، ދިވެހި ބަހުން ބުނާނަމަ އެއީ ހާރުދަން. ގާތްގަނޑަކަށް ހާރުދަން. މި ޙަދީޘްފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ސިފަފުޅެއް ބަޔާން ކުރައްވާފަވޭ. އެތައް ސިފަފުޅެއް. އެހެން ނަމަވެސް އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ބަޔާން ކުރައްވާފައިވާ ސިފަފުޅަކީ އައްނުޒޫލް. ނުޒޫލްގެ މާނަޔަކީ ފޭބުން. ޢަރަބި ބަހުގަ، ޢަރަބި ބަހުގަ ނުޒޫލަކީ އެއީ ފޭބުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިބާ ވޮޑިގަންނަވާ ކަމަށް ދުނިޔޭގެ އުޑަށް. މީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަ ނުވަތަ ސުންނަތް ޖަމާޢަތުގެ އަހުލުވެރިން އަޅުގަނޑުމެންގެ އިޢުތިޤާދު. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު ބަޔާން ކުރައްވާފައިވާ އެންމެހާ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކެއް އެއްވެސް ގޮތަކަށް ބަދަލު ކުރުމެއް، ތައުވީލު ކުރުމެއް، ނޫނީ ތަޢުޠީލު ކުރުމެއް، ބަދަލު ގެނެވުމެއް ނެތި އޭގަ ވާގޮތަށް ގަބޫލު ކުރުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފައިބާ ވޮޑިގަތުން. އެވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް ފައިބާ ވޮޑިގަންނަވަނީ ކިހިނެއްކަމެއް، ކޮން ގޮތެއްކަމެއް ނޭނގެ. އެއީ އަޅުގަނޑުމެންނަށް އެނގިގެންވާ ކަމެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހުރިހާ އެންމެނަށް، މާނައަކީ ހުރިހާ މަޚްލޫޤުންނާ ތަފާތު. ليس كمثله شيء. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އެއްޗަކާ އެއްވައްތަރުވެ، އެއްވަރުވެގެން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ބަޔާން ކޮށްދޭކަށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވަނީ ކިހިނެއްކަމެއް. މިޒަމާނުގެ ބައެއް މީހުން، އެމީހުން ސުވާލު އުފައްދާ އިސްލާމް ދީނުގެ ތެރެއަށް ޝުބުހަ ނޫނިއްޔާ ޝައްކު ވެއްދުމަށްޓަކާ މިފަދަ ބަސްފުޅުތައް ބޭނުންކުރޭ. އެއްފަހަރަކު އަޅުގަނޑު އެއާޕޯޓުގަ ދަތުރަކަށް ގޮސް އިންދާ އެތާ ތިބި ދިވެހި ޒުވާނުންތަކެއް ވާހަކަ ދައްކަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިބާ ވޮޑިގަންނަވާނެ. އެހެން ވެއްޖާ ކިހިނެއް ހެއްޔޭ ފައިބާނެ؟ އެކި ތަންތަނަށް ވާނީ އެކި ގަޑީގައޭ ރޭގަނޑު. އެހެންވީމަ އެމީހުން އެ ގިޔާސް ކުރީ މަޚްލޫޤަކާ ﷲ އާ. އަހަރުމެން އިންސާނުން އާންމު އެންމެން ވެސް ދަނޭ އިންސާނަކު އުސްތަނަކަށް އަރާފަ ފައިބާ ގޮތް އިނގޭ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް. އެމީހުން އެ އެއްވައްތަރު ކުރީ އެގޮތާ ކޯއްޗަކާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފައިބާ ވޮޑިގަތުމަށް. އެހެންވީމަ އެހިސާބުން އެ ބާޠިލުވީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފައިބާ ވޮޑިގަތުން އަޅުގަނޑުމެންނާ އެއްފަދަ ވެގެން ނުވޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެން ކަހަލަ މިވަނީ އަޅުގަނޑުމެންނާ އެއްފަދަ ވެގެންވާ އިލާހެއް ނޫން. މުޅިން ހުރިހާ ގޮތަކުން ތަފާތު. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވާ ވޮޑިގަތުމާ އިންސާނުންގެ ބެލުމާ މުޅިން ތަފާތު. އެމީހުން ފެނުމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެނި ވޮޑި ނުގަންނަވާ އެއްވެސް ތަނެއް އެއްވެސް ކަމެއް ނުވޭ. އެކަމު އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފާރެއް ހުރަސްވެއްޖެނަމަ އޭގެ އަނެއްފަރާތް ފެނޭތޯ؟ ނުފެންނާނެ. މިރަށުގަ ހުންނަ މީހަކަށް ވިލިނގިލީގަ ދައްކާ ވާހަކަ އަޑުއިވޭތޯ؟ ނީވޭނެ. ފޯނެއް މެދުވެރި މިކަހަލަ އެއްޗެއް މެދުވެރިކޮށް ނޫނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅާ އަޅުގަނޑުމެންގެ މަޚްލޫޤުންގެ ސިފަތަކާ އެއްވައްތަރު ކޮށްފިނަމަ އެހިސާބުން އޭނަ މަގުފުރެދޭނެ. ﷲ ދެނެވޮޑިގެން ވަނީ ﷲ ފައިބާ ވޮޑިގަންނަވަނީ ކިހިނެއްކަން ކޮން ގޮތަކަށްކަން. އެހިސާބުން އެ ނިމުނީ. އަޅުގަނޑުމެންގެ އިޢުތިޤާދަކީ ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތް. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލާނގެއާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފައިވާ މިންވަރަށް ދެނެގަތުން. ހަމަ އެގޮތަށް އެމީހުން ބުނަނީ، އެމީހުން ގެންނަ ބައެއް ޝުބުހަތަކުގެ ތެރޭގަ ﷲ ވޮޑިގެން ވަނީ ހަތް އުޑުގެ މަތީގަ ޢަރުޝުގަ. އެހެން ވެއްޖެއްޔާމު، ދުނިޔޭގެ އުޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައިބާ ވޮޑިގެންފިނަމަ، ޢަރުޝް ހުސްވާނެ. އެހެން އެއީވެސް އެމީހުން ހަމަ އެގޮތަށް މި އެއްވައްތަރު ކުރަނީ. މީހަކު މަތީގެ ގޮނޑިއެއްގަ އިނދަފަ ފޭބީމަ އެ ގޮނޑި ހުސްވާނެ. އެކަމަކު އިންސާނުން އެގޮތަށް ކަންތައް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެކަމު ދުވަހަކުވެސް އަޅުގަނޑުމެން ތެރޭ ނޫނީ އެއްވެސް މަޚްލޫޤަކަށް އިންސާނަކަށް ﷲ ފެނިފައެއް ނުވޭ. އެހެންވެއްޖާ ކިހިނެއް އެގޮތަށް އެއްވައްތަރު ކުރާނީ؟ އަނެއްކާ ﷲ ގެ ފައިބާ ވޮޑިގަތުމާ އިންސާނުންގެ ފައިބާ ވޮޑިގަތުމާ މުޅިން ތަފާތު. ﷲ އޮޅެ ދެނެވޮޑިގެން ވަނީ ކިހިނެއްކަން ފައިބާ ވޮޑިގަންނަވަނީ. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަމައެކަނި ފައިބާ ވޮޑިގަންނަވާ ކަން. ނިމުނީ. އެއީ ބައެއް މީހުން ގެންނަ ޝުބުހަތައް، އަދި މީގެ ބައެއް އިތުރު ޝުބުހަތައް ވެސް އެމީހުން ގެނޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރަޙްމަތާ އޯގާވަންތަކަން އަޅުގަނޑުމެންނަށް މީގެ މި އިނގެނީ. ބައެއް ޙަދީޘްތަކުން ވާރިދުވެގެން އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދާ އިއްވައޭ، ދުވާލު ގަޑީގަ ފާފަ ކުރާ އަޅުންނަށް ރޭގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް. އަދި ރޭގަނޑު ފާފަ ކުރާ އަޅުން ދުވާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވެ ރުޖޫޢަވުމަށް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުގެ ފަހު ބައިގަ ފައިބާ ވޮޑިގަންނަވާ ވަޙީ ކުރައްވަނީ، މި ބައްލަވާ ވޮޑިގަންނަވަނީ ކޮން އަޅުންނެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މުނާޖާ ދަންނަވަނީ، އެންމެން ނިދާފާވާ ގަޑީގަ ތެދުވެ، އޭނަގެ ފާފަތަކާ މެދު ދެރަވެ ހިތާމަކުރަނީ. އެފަދަ އަޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވަނީ އެވަގުތު. ދެން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، މި ޙަދީޘްގަ އައިސްފަވަނީ، "من يدعوني فأستجب له." ތިމަން އިލާހަށް ކާކު ހެއްޔޭ ދުޢާ ދަންނަވަނީ، އެމީހެއްގެ ދުޢާ ތިމަން އިލާހު އަޑު އައްސަވާ އިޖާބަ ދެއްވަމޭ، އެ ދުޢާ އިޖާބަ ކުރައްވަމޭ. އެހެން މީގެ ތެރޭގަ ހިމެނޭ ދަމު ނަމާދު ކުރުން ވެސް، އެގަޑީގަ ތެދުވެ ޤުރުއާން ކިޔެވުން ވެސް، އަދި އެގަޑީގެ ތެދުވެ ޒިކުރު ކުރުން ވެސް މި ދުޢާގެ ތެރެއަށް ވަދެގެންދޭ. އެހެން އެގަޑީގަ މުސްލިމް އަޅާ ތެދުވެ، އެގަޑި އެހާ މުހިއްމުވާ ގަޑިއަކީ، އަޅުގަނޑުމެން މިސްކިތަށް އަންނައިރު ވަރަށް ގިނަ މީހުންނަށް ފެންނާނެ. އެކަމަކު އެގަޑީގަ އެއްވެސް މީހަކަށް ނުފެންނާނެ، އަޅުގަނޑުމެންގެ ދެއްކުންތެރިކަމުގެ ލެވެލް ދަށްވާނެ އެގަޑީ. އެގަޑީގަ މީހަކަށް ނުފެންނަންޏާ މީހަކަށް ދައްކާކަށް ނޫޅޭނެ މީހަކު. އެއީ ދަންވަރުގެ ވަގުތުގަ އެކަނިމާ އެކަނި އޭނާގެ ކޮޓަރީގަ އަނދިރިކަމުގެ ތެރޭގަ ނޫނިއްޔާ އޭނަ އެކަނި ހުރެ ކުރާ ނަމާދު ނޫނިއްޔާ ކިޔަވާ ކިޔެވުން، އެ ވަގުތު އޭނަ އިޚްލާޞްތެރިކަން ބޮޑުވާނެ. ފަހަރެއްގަ މީހަކު އައިސްދާނެ މިސްކިތަށް އެހެން މީހަކަށް ދައްކަން އޭނަ ނަމާދު ކުރާކަށް. އެހެންނަމަވެސް އެގަޑީގަ އޭނަ ދަންވަރު އެ ނިދި، އަރާމު ނިދި ދޫކޮށްލާފަ އޭނަ ތެދުވެ އިޚްލާޞްތެރިކަމާއެކު ނޫނީ ނުކުރާނެ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ބައެއް ފަހަރު ފާހަގަވާ ކަމެއް، ބައެއް ދިވެހި ބޭފުޅުން ސުވާލު ކުރާއިރު، އެބޭކަލުން ރޭގަނޑު ކުރާ އަޅުކަންތައް ވަރަށް ބޮޑަށް ކިޔާދޭ. އެ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެ ސުވާލެއް ކޮށްލެވިދާނެ ދަމު ނަމާދާ ބެހޭ ގޮތުން. އެކަމް އެބޭފުޅާ އެ ކުރާ ހުރިހާ އަޅުކަމެއް ކުރާ ގޮތާ އެއްޗެއް ކިޔާދިނުން ރަނގަޅެއް ނޫން. އެއީ އިޚްލާޞްތެރިކަމުގެ ތެރެއިން އެކަން ނެއްޓިގެން ހިނގާދާނެ ކަމަށްޓަކައި. ދެން އެ ޙަދީޘްގަ ދެން އަންނަނީ، "من يسألني فأعطيه." ތިމަން އިލާހަށް ކަމަކަށް އެދި ދަންނަވަނީ ކޮން އަޅެއް ހެއްޔޭ؟ ތިމަން އިލާހު އެ އެދޭ ކަމެއް ފުއްސަވާ ދެއްވާ ހުށީމޭ، އޭނަ ފަހިކޮށްދެއްވާ ހުށީމޭ. މިވެސް ދުޢާގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެކަމް މިކަންތައް ޚާއްޞަ ކުރައްވާފަ ޙަދީޘްގަ މިވަނީ ކީއްވެ؟ ބައެއް މީހުން ތެދުވެ ހަމައެކަނި ދުޢާ ކޮށްލަފާނެ. އެހެންނަމަވެސް ބައެއް މީހުން ތެދުވެ އޭނަގެ ޙަޔާތުގަ ދިމާވެފާ ބޮޑު މުޞީބާތަކުން ނަޖާވުމަށް އެދި ދުޢާ ދަންނަވާފާނެ. އެހެންވީމަ އެކަހަލަ ކަމަކަށް އެދޭ މީހަކަށް އެގަޑީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ފުއްސަވާ ދެއްވާނެ. "من يستغفرني فأغفر له." އަނެއްބައި މީހުންނަކީ ފާފައިން އޭނަގެ ތައުބާވުމުގެ ކުރިން، އޭގެ ކުރިން ކޮށްފަވާ ފާފަތަކުން ޠާހިރުވުމަށް އެދޭ މީހުން. އެގަޑީގަ ތެދުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިސްތިޣްފާރުކޮށް، ﷲ ތަޢާލާޔަށް މުނާޖާ ދަންނަވާ ކަމުގަ ވާނަމަ، އޭނަގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އެހެންވެ، މި ޙަދީޘުން ދޭހަވާ އެންމެ ބޮޑު އެއްޗަކީ، އެ ގަޑިއަކީ، އެ ވަގުތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކުއްތަން ވުމަށްވާ ވަރަށް ބޮޑު ފުރުޞަތެއް. ހަމަ އެގޮތަށް އެ ގަޑިއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރެއްވުން ބޮޑު ވަގުތެއް، ފުރުޞަތެއް މި މުއުމިނު އަޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވަނީ. އެހެންކަމުން ރޭގަނޑު ފަހުބައިގަ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް އެއީ. ރޭގަނޑުގެ ހަމަހިމޭންކަމުގެ ތެރޭގަ ދުނިޔޭގެ ހުރިހާ ވަށާގެންވާ ހުރިހާ މީސްތަކުން ނިދާފާ ވަނިކޮށް، އޭނަ ތެދުވެ ވުޟޫކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދުކޮށް، އެ ދަންނަވާ ދެންނެވުމަކީ އޭގަ އިޚްލާޞްތެރިކަން ފިޔަވާ އިތުރު ކަމެއް ނުވާ ދެންނެވުން. އެހެން އެގަޑީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. އަޅުގަނޑުމެން ތެރެއިން މީހަކަށް ބޮޑު މުޞީބާތެއް ޖެހިފާވާނަމަ، އެގަޑީގަ ނަމާދުކޮށް ދުޢާ ކުރުން އެދެވިގެންވޭ. ހަމަ އެގޮތަށް އެގަޑީގަ ފަރުޟު ނަމާދަށްފަހު އެންމެ ރަނގަޅު ނަމާދަކީ އެގަޑީގަ ކުރެވޭ ނަމާދު ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެއީ ދަމު ނަމާދު ނުވަތަ ޤިޔާމުއްލައިލް. އަދި އެގަޑީގަ ފަޖުރު ގަޑީގަ ވެސް އެ ކިޔެވޭ ކިޔެވުމަށް މަލާއިކަތް ބޭކަލުން ހެކިވެ ވަޑައިގަންނަވާނެ ކަމަށް ޤުރުއާނުގަ ވެސް އައިސްފާވޭ. ހަމަ އެފަދައިން އެގަޑީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް މުނާޖާ ދަންނަވާ ނަމާދު ކުރާ މީހުންނާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސަނާގެ ބަސް ވަޙީ ކުރައްވާފައިވޭ. އެމީހުންނަށް ސަނާ ދަންނަވާފަ، އެމީހުންނަށް މަދަޙަ ކިޔުއްވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون." އެއުރެންގެ ވެރި އިލާހަށް ބިރުވެތިކަމާ އުއްމީދާއެކު ދުޢާ ކުރާ ޙާލު އެއުރެންގެ ހަށިތައް ރޭ އަޅުކަމަށްޓަކާ ތަންމަތިތަކާ ފޭކުރޭ. ކިހާ ބޮޑު ސަނާއެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީސްތަކުންގެ ވާހަކަ ޤުރުއާނުގަ ޛިކުރު ކުރައްވާފަ މިވަނީ، އެމީހުންނަކީ ރޭގަނޑު އެމީހުންގެ އަރާމު ތަންމަތިތަކާ އެމީހުންގެ އަރިކަށިތައް ދުރުކޮށް ފޭކޮށް، ﷲ އަށްޓަކާ އެ ވަގުތު ހޭދަކުރާ މީހުން. އަދި ތިމަން އިލާހު އެއުރެންނަށް ދެއްވި ތަކެތިން އެއުރެން ހޭދަކުރޭ. މީ އެމީހުންގެ އަނެއް ސިފަ. ދަހި ބައެއްނޫން. އެގަޑީގަ ނަމާދުކޮށް، އެގަޑީގަ ﷲ އަށް އަޅުކަން ކުރާ މީހުންނަކީ އިޚްލާޞްތެރިންކަން ބަޔާން ކުރައްވަނީ. فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون. ދެން އެމީހުންނަށް ﷲ ދެއްވާ ނިޢުމަތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހުންނަށް ދެވިފާވާ ދަރަޖަ މި ބަޔާން ކުރައްވަނީ. ފަހެ އެއުރެންނަށްޓަކާ ފޮރުއްވާފާވާ ލޮލުގެ ފިނިކަން، އެބަހީ ލޮލަށް ފިނިކަން ދެނިވި ސުވަރުގޭގެ ނިޢުމަތްތައް އެއްވެސް ނަފްސަކަށް ނޭނގޭނެ. މާނައަކީ އެބައިމީހުންނަށް ތައްޔާރު ކޮށްދެއްވާފާ، ތިމަން އިލާހު ތައްޔާރު ކޮށްދެއްވާފާވާ ނިޢުމަތްތަކާ އަރާމާ އުފާ އެއްވެސް މީހަކަށް އެއްވެސް ނަފްސަކަށް އެނގިގެން ނުވޭ. އެއީ އެއުރެން ކޮށް އުޅުނު ޢަމަލުތަކުގެ ޖަޒާއެއް ކަމުގައި. މާނައަކީ ދުނިޔޭގަ އެއީ އެއުރެންގެ ނިދި މަޙްރޫމް ކޮށްލާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ ތެދުވި ތެދުވުން އެ ޢަމަލަށްޓަކައި. އަދި އެހެން އާޔަތެއްގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن المتقين في جنات وعيون. ހަމަކަށަވަރުން ތަޤްވާވެރިން ވަނީ ސުވަރުގެޔާ ފެންއާރުތަކުގެ ނިޢުމަތްތަކުގައި. آخذين ما آتاهم ربهم إنهم كانوا قبل ذلك محسنين. އެއުރެން ވަނީ އެއުރެންގެ ވެރި އިލާހު އެއުރެންނަށް ދެއްވި ޘަވާބު ލިބި ލިބިއޭ، ހަމަކަށަވަރުން އޭގެ ކުރިން އެއުރެންވީ އިޙްސާންތެރިން ކަމުގައި. އިޙްސާންތެރިންނޭ މިތާ މި ބަޔާން ކުރަނީ، ދުނިޔެ މަތީގަ ﷲ އަށް އިޙްސާންތެރިވި، ﷲ އަށް ބަރާބަރަށް އިތުބާރު ކުރި މީހުންނޭ. މި ދުވަސް، ޤިޔާމަތް ދުވަސް، ތިމަންނަޔާ ބައްދަލު ކުރާނެކަން، ތިމަންނަޔަށް އެދުވަހު ހެޔޮ ޚަބަރުތަކެއް ލިބޭނެ ކަމަށް އުއްމީދުކޮށް، އެޔަށް ޔަގީން ކުރި މީހުން. كانوا قليلا من الليل ما يهجعون. އެމީހުންގެ ސިފަ ބަޔާން ކުރައްވަނީ، އެއުރެން ނިދާ އުޅުނީ ރޭގަނޑުން ވަރަށް ކުޑަ ވަގުތުކޮޅެކޭ. ދުވާލުގެ ގަދަ ޢަމަލާ އެކުވެސް، ގަދަ މަސައްކަތާ އެކުވެސް ގޮއްސަ ނިދާލަން ތަންމަތީގަ އޮށޯތުމަށްފަހު، އެފަދަ މީހުން އީމާންތެރިކަމުގެ އަހުލުވެރިން ﷲ އަށްވާ ޝައުގެއްގެ ބޮޑުކަމުން އެގަޑީގަ ތެދުވެ ނަމާދު ކުރަނީ. وبالأسحار هم يستغفرون. އަދި އެއުރެން ހާރުދަމުގާ ފާފަ ފުއްސެވުން އެދި، އެއުރެންގެ ވެރި އިލާހަށް ދަންނަވައި. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ މީހުންގެ ތެރެއިން، أيها الناس، އެންމެހާ ލޮބުވެތި މީސްތަކުންނޭ، أطعموا الطعام، ތިޔަބައިމީހުން މީސްތަކުންނަށް ކާންދޭށޭ. އެބަހީ ނިކަމެތި މީސްތަކުންނަށް، ފަޤީރުންނަށް ކާންދޭށޭ. وصلوا الأرحام، އަދި ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ގާތްތިމާގެ ގުޅުން ދަމަހައްޓާށޭ. ގާތްތިމާގެ ގުޅުމަކީ ވަރަށް ވަރުގަދަ ގުޅުމެއް. އެ ގުޅުމާ އެކު އޭނައަށް ރިޒްގު ތަނަވަސްވެ، އެ ގުޅުން ކަނޑާފި މީހަކަށް ރިޒްގު ދަތިވެ. وصلوا بالليل والناس نيام. އަދި މީސްތަކުން ނިދާފާވާ ގަޑީގަ އެ ހަމަހިމޭން ވަގުތު މީސްތަކުން ވަށާގެންވާ މީސްތަކުން ނިދާފާވާ ގަޑީގަ ތެދުވެ ނަމާދު ކުރާށޭ. تدخلوا الجنة بسلام. ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާނެ ސަލާމަތްތެރިކަމާއެކު. ކަންތައްތަކެއް މި ބަޔާންކޮށްދެނީ ސުވަރުގެ ވަންނާނެ. މީގަ އަޅުގަނޑުމެން ހިފަންވީ. އެހެންވީމަ، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރާ ވާހަކަ، ދަންނަވާ ވާހަކަ މި ޙަދީޘްގެ ފަހުކޮޅުގަ ބަޔާންވެގެންވޭ. ފާފަ ފުއްސެވުން އެދި ދެންނެވުމަކީ ނުވަތަ އިސްތިޣްފާރު ކުރުމަކީ އޭނަޔަށް ބިމާ އުޑުގެ ދޮރުކޮޅުތައް، ތަޅުދަނޑިތައް އޭނައަށް ހުޅުވާ ދެއްވާނެ ވަސީލަތެއް. މީހަކު ބޭނުންވަނީ މުއްސަނދިވާން، އޭނަ އިސްތިޣްފާރު ކުރޭ. މީހަކު ބޭނުންވަނީ ދަރިން، އިސްތިޣްފާރު ކުރޭ. މީހަކު ބޭނުންވަނީ އޭނަ ހެޔޮ ޙާލުގަ، ރަނގަޅު ގޮތުގަ ދުނިޔޭގަ ﷲ އަށް އީމާންވެ ވާ ޙާލު ނިމިދާން، އިސްތިޣްފާރު ކުރޭ. އެއީ ނޫޙު ޢަލައިހިއްސަލާމް، ނޫޙުގެފާނުގެ ނޫޙު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނަށް ގޮވާލަން ވަޑައިގެން އެމީހުންނަށް ވިދާޅުވި ކަމަށް، فقلت استغفروا ربكم إنه كان غفارا. ތިމަން ކަލޭފާނު އެމީހުންނަށް ބުނީމޭ، އެ މީސްތަކުންނަށް ދެންނެވީމޭ، އިސްތިޣްފާރު ކުރާށޭ، ﷲ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ، إنه كان غفارا. ހަމަ ކަށަވަރުން އެ އިލާހީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ އިލާހެއް. يرسل السماء عليكم مدرارا. އަދި ކަލޭމެންގެ މައްޗަށް ބޯ ވާރޭ ވެއްސަވާ ހުއްޓޭ. މާނަޔަކީ ހިކި ހަނަ، ހިކި ފަސް ތަނެއްކަމުގަ ނުލައްވާނެ. އެ ބޯ ވާރޭގެ ސަބަބުން ދަނޑުވެރިކަން އާރޯވެ، މަސްވެރިކަން އިތުރުވެގެން ދާނެ. يرسل السماء عليكم مدرارا ويمددكم بأموال، އަދި ތިޔަބައިމީހުންނަށް މުދާ ދެއްވާނެ. وبنين، އަދި ތިޔަބައިމީހުންނަށް ދަރިން ދެއްވާނެ. ويجعل لكم جنات، އަދި ތިޔަބައިމީހުންނަށް ބަގީޗާތައް ލައްވާނެ. ويجعل لكم أنهارا، އަދި ތިޔަބައިމީހުންނަށް ކޯރުތައް، ފެންދެމޭ ކޯރުތައް ލައްވާނެ. އެހެ އިސްތިޣުފާރުގެ އަހުލުވެރިންނަށްވާ ނިޢުމަތްތައް. އެތައް ވާހަކައެއް އަޅުގަނޑު އަޑުއެހިން، ދަރިން ނުލިބި ތިބި އެތައް ބައެއްގެ ވާހަކަ. އެމީހުންނަށް އެތައް ޑޮކްޓަރީ ފަރުވާއެއް ކުރުމަށްފަހުވެސް ހައްލެއް ނުލިބި، އެކަމު އެމީހުންގެ ޙަޔާތުގަ ދެމަފިރިން އިސްތިޣުފާރު ކުރުމުގަ މުޅި ޙަޔާތް ހޭދަ ކުރަން ފެށުމުން އެމީހުންނަށް އެކަމުގެ މަގު ފަހިވެގެން ގޮސްފާވާ ކަމަށް. އެހެން ނަމަވެސް މި ވަގުތުކޮޅު އެކަމަށް އެކަށީގެން ނުވާތީ، މި ހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައުގުވެރިކަމާއެކު އަޅުކަން ކުރާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުގެ ފަހު ބައިގަ ތެދުވެ މުނާޖާ ދަންނަވާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދިމާވާ އެންމެހާ މުޞީބާތްތަކަށް ހައްލަށް އެދި، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين.